นี้เป๋นต้น ฉะนั้นแล้วถ้าเฮาจะจ้วยกั๋นนะ ศรัทธาญาติโยม ก็โดยก๋านตี้เฮาอยู่กับบ้านของเฮานะ ถ้าเฮาอยู่กับบ้านแล้วเนี่ยมันก็ปลอดภัย ถ้าบ่มีความจ๋ำเป๋นอันใด บ่ว่าจะเป๋นก๋านเยียะก๋านเยียะงานก็ดี หรือแม้แต่ว่าเฮาจะไปตี้หั้นตี้นี่ ก็ต้องฮู้จักก๋านป้องกั๋นตั๋วเก่า ดังตี้เปิ้นได้กล่าวไว้แล้วนั่นน่ะ ก็ขอขอบคุณกับข่าวสารหนังสือพิมพ์ไทยรัฐ ฉบับวันตี้ 8 เมษายน 2563 เกี่ยวกับสถิติตี้กล่าวมาดังกล่าว ทีนี้เฮามาผ่อเกี่ยวกับเรื่องของก๋านติดเจื้อนะ โควิด -19 หรือว่าโคโรนาไวรัสเนี่ยนะ จากหนังสือพิมพ์ข่าวสดออนไลน์ ประจ๋ำวันพุธตี้ 8 เมษายน พุทธศักราช 2563 ก็ได้ปาดข่าวบอกว่า ช็อกลูกสาวปิ๊กปอกจาก ปตท. การปิโตรเลียมแห่งประเทศไทย ก็คือปั๊มน้ำมันนั่นเนาะ บ่กักตั๋ว ก็เยียะหื้อแม่ติดเจื้ออาก๋านหนัก ระบบหายใจ๋ล้มเหลวเข้า ICU เอาเหียแล้ว มันเกิดอะหยัง อ๋อ ขออภัยตวย บ่ ปตท. นี่บ่ใจ้อัน ปิโตรเลียมเนี่ยต้องขออภัย ต่างประเทศ ตปท. ถ้าอ่านผิดเนี่ยสุมาอภัยตวย อ่านโวยล้ำไปนะ ต้องขอสุมาอภัย ตปท. มันเขียนตั๋วย่อได้ ต่างประเทศเหรอ ก็แล้วหั้นนี่เนาะ เปิ้นเขียนตั๋วย่อ แปลว่าต่างประเทศนะ ต้องขออภัยตวย ลูกสาวปิ๊กปอกจากต่างประเทศบ่กักตั๋ว ก็เยียะหื้อแม่ติดเจื้ออาก๋านหนัก ลูกบ่กักตั๋วนะ คือว่าบ่อยู่กับตี้ ว่าง่ายๆ เนาะ ก็เยียะหื้อแม่เนี่ยอาก๋านหนัก ผู้ช่วยศาสตราจารย์นายแพทย์พิเศษ โอภาส พุทธเจริญ หัวหน้าศูนย์ความเป็นเลิศตางก๋านแพทย์ โรคอุบัติใหม่ด้านคลินิก โรงพยาบาลจุฬาลงกรณ์ ก็ได้โพสต์ข้อความเกี่ยวกับก๋านแพร่ระบาดของเจื้อโควิด -19 หรือว่าโคโรนาไวรัส เรื่องราวดังกล่าวเนี่ย ได้ลงผ่านเฟซบุ๊ก โอภาส พุทธเจริญ กรณีลูกปิ๊กปอกจากต่างประเทศบ่กักตั๋ว แล้วก็เป๋นเหตุหื้อแม่ติดอาก๋านหนัก บอกว่า ก๋านส่งผ่านเจื้อแบบบ่ได้ตั้งใจ๋หื้อคนรอบข้าง ก๋านติดเจื้อของโรคโควิดเกิดขึ้นได้ง่ายขนาด แต่ก่อนเนี่ยเกยเจื้อว่าก๋านติดต่อนะ ก๋านติดต่อเกิดหลังจากตี้คนไข้มีอาก๋านแล้ว คล้ายๆ กับโรคซาร์สตี้ผ่านมาเนี่ย มันถึงจะแพร่ระบาดได้ แต่ข้อมูลปัจจุบันเนี่ย หมอได้บอกว่าเจื้อไวรัสตั๋วเนี้ย อาจมีก๋านติดต่อผ่านได้จากคนตี้ติดเจื้อแต่บ่มีอาก๋าน นี่ อันนี้นี่น่ากลัวศรัทธา เข้าต๋ำฮาว่าฮู้หน้าบ่ฮู้ใจ๋เนาะ คือสบายอยู่แต่มีเจื้ออะ โอ้ แล้วก็เจื้อนั้นเนี่ย บ่สามารถเยียะหยังคนตี้เป๋นคนตี้ติด แต่ว่าคนตี้ติดแล้วสามารถแพร่เจื้อหื้อกับคนอื่นได้ เอาละยุ่งแต๊ๆ เลย โอ้ อย่าได้เหีย ถ้าไอแคกๆ นี่เฮายังปอฮู้เนาะ เฮายังหนีไก๋ แต่อันนี้นี่แข็งแรงเลยอะ เอา ต่อกั๋นละกั๋น ก่อนตี้จะมีอาก๋านเกิดขึ้นเนี่ยนะ มันก็จะแพร่ระบาดได้ ดังนั้นว่าถ้าปิ๊กปอกจากต่างประเทศแล้ว แม้ว่าบ่มีความผิดปกติอะหยังเลย ก็ควรตี้จะกักกั๋นตั๋วเก่า แล้วก็ใจ๊ชีวิตโดยเคร่งครัด อยู่ในบ้านเป๋นเวลา 14 วัน จะไปเข้าใจ๋ว่าบ่มีอาก๋านคือบ่ติดเจื้อนะ อันนี้สำคัญ เคสของคุณป้าคนนึ่งเนี่ย อยู่บ้านสบายดีอยู่อะ ติดเจื้อโควิดจากลูกสาวตี้เดินตางมาจากต่างประเทศ แต่บ่ได้ระวังเรื่องก๋านกักตั๋ว เพราะกึ๊ดว่าตั๋วเก่าบ่มีอาก๋านหยังสักอย่างก็ถ้าบ่ติดหยังอะนะ ก็เลยไปอยู่ตวยกั๋นต๋ามปกติ แม่ ปะแม่แล้วเข้ามากอดแม่ กอดแม่ แม่เป๋นใดพ่อง สบายดีก่อ สบายดี แล้วลูกลอ โอ้ ลูกก็สบายดี กึ๊ดเติงหาแม่ขนาดเลย แม่อยู่ใก้กั๋นเนาะ แม่ลูกบ่ปะกั๋นเมินเป๋นธรรมดา แต่ถึงอย่างใดก็ ถึงแม้ว่าจะแยกตั๋วออกไปจากตี้ลูกสาวเนี่ย เพราะว่าแม่เนี่ยสังเกตว่า เออ ลูกเริ่มมีอาก๋านเป๋นหวัด เอ๊ะ อีหล้านี่มันอย่างใด อี้เนาะ แต่ก็บ่ตันเหียแล้ว วันตี้ป้านี่เปิ้นมากวดอาก๋านคล้ายเป๋นหวัดมาได้เถิง 6 วันกั๋นนะ หมอก็เลยเอาไปเอกซเรย์ปอด ก็ยังปกติอยู่ แหมวันมาเนี่ย เกิดมีอาก๋านปอดอักเสบชัดขึ้นเลย คนไข้หายใจ๋บ่ค่อยดีละ หายใจ๋ฝืด ฟึดฟัด ฟึดฟัด แล้วก็อิดตวย ป๋ายบ่ปอระบบหายใจ๋ล้มเหลวอย่างรวดเร็ว ใส่ต้อจ้วยหายใจ๋เข้าห้องไอซียูทันที โอ้ อาก๋านมาโวยเหมือนกั๋น คนไข้อาก๋านหนัก เข้าใจ๋ความฮู้สึกของลูกตี้ฮู้ทีหลังว่าแม่ตั๋วเก่าต้องมานอนไอซียู เพราะว่าบ่ระวังเรื่องก๋านกักตั๋วเนี่ย ญาติโยมตังหลาย หมอบอกว่าต้องฮู้นะครับ เฮาอาจจะเยียะหื้อคนในครอบครัวตี้เฮาฮักป่วย เนื่องจากว่าความบ่เข้าใจ๋แล้วก็บ่มีระเบียบวินัย ถ้าว่าปิ๊กปอกจากต่างประเทศก็จะต้องกักกั๋นตั๋วเก่าจ๋นครบ 14 วันครับ อันนี้หมอได้กล่าวไว้อย่างอี้ เพราะหลังจาก 14 วันแม้ว่าติดเจื๊อจะมีโอกาสแพร่กระจายเจื๊อได้น้อยก็ต๋าม อาจจะทำได้ยากแต่ก็มีความจ๋ำเป๋นอย่างยิ่ง เพราะว่าเคสใหม่ต๋อนนี้ส่วนใหญ่เป๋นเคสตี้เดินทางมาจากต่างประเทศ คือหมายความว่าส่วนนักข่าวช่วงเนี้ยมันจะฮับเจื๊อมาจากต่างประเทศเป๋นนัก อย่างนี้นะ ทีนี้เฮาก็ สิ่งตี้สำคัญก็คือข่าวนี้เปิ้นจื้อเฮาหันว่า ก๋านตี้ใผก็ต๋ามไปตี้ต่างประเทศ หรือว่าตี้เสี่ยงตี้เฮาจะติดเจื๊อ เฮาจะต้องกักกั๋นตั๋วเก่าไว้เหียก่อนนะ โดยเฉพาะต่างประเทศเข้ามาแล้วเนี่ย เฮาก็ต้องระมัดระวัง เพราะว่าคนตี้อยู่ในบ้านเฮาเนี่ยจะเสี่ยงตี้สุด แล้วคนตี้อยู่ในบ้านเป๋นป้อเป๋นแม่ เปิ้นบ่ใจ้มีอะหยังไปฮับเจื๊อตี้ไหนมาหรอนะ ก็เสี่ยงตี้สุด แล้วเปิ้นจะไปทำกิริยาอาก๋านรังเกียจลูกตั๋วเก่ามันเป๋นไปบ่ได้ แต่ลูกก็ต้องเข้าใจ๋นะ เฮาจะต้องห่างเปิ้นไว้ก่อน ในตี้สุดเฮาก็จะต้องเสียใจ๋นะ มาเสียใจ๋ทีหลังเหมือนกับอี่น้องคนเนี้ยนะ อยู่ต่างประเทศแล้วเข้ามาปะแม่ แม่ก็ติดเจื๊อ ต๋อนนี้ก็อยู่ห้องไอซียูเนี่ย ลาสาบ่ได้เนี่ย ศรัทธาญาติโยมตังหลาย ทีนี้ก็มาอู้กั๋นเถิงว่าแม้ว่าเฮาจะบ่ได้อยู่ต่างประเทศก็ต๋าม แต่ว่าถ้าเฮาออกไปตังนอกตังป้าง ลูกหลานตานเต้าคนหนุ่มถ้าได้ฟังก็เป๋นอุทาหรณ์สอนใจ๋เนาะ ไปเยียะก๋านเยียะงานตังนอกนะ บ่ว่าจะเป๋นไปห้าง ทำงานตี้ห้างก็ดี ทำงานตี้บริษัท ทำงานตี้นิคมอุตสาหกรรมก็ดีนะ เยียะก๋านเยียะงานตี้ไหนก็แล้วแต่ ถ้าปิ๊กปอกเข้าบ้านอันดับแรกนี่จะต้องเปลี่ยนผ้าเปลี่ยนครัว ถ้าจะเป๋นไปได้ก็หื้อแจ้ไว้แล้วซักเลย สำหรับตั๋วเก่านะ เข้าห้องน้ำอาบน้ำหื้อเรียบร้อยสะอาดหมดจด เปลี่ยนผ้าเปลี่ยนครัว เถิงจะเข้ามากิ๋นข้าว มานั่งอู้ มาผ่อทีวีกับป้อกับแม่ กับลูกเต้าเหล่าหลาน แฟนของเฮา บ่อย่างอั้นแล้วเนี่ย อาตมาสังเกต เวลาไปตังนอกเนี่ย บางเตื้อนี่ก็หันหนุ่มสาวนี่ บ่ยอมจะใส่หน้ากากอนามัย ปิดหน้าปิดต๋าเลย ก็บ่ฮู้ว่ามั่นใจ๋อย่างใด แปลกเหมือนกั๋น และตี้สำคัญไปกว่านั้น เวลาเปิ้นยืนเนี่ย โอ้ เหมือนโพสท่าเหมือนดารา คือหมายความว่าเอามือไปยุบหั้นหน้อย เอาศอกไปเกิ่งหั้นหน้อยเนาะ ไปเต๊าตี้หั้นตี้นี่ ลูบไปลูบมา นั่งกั๋นอย่างใดก็เป๋นมี ไอ้เฮาก็มาแยงผ่อ เอ๊ะ เขาบ่กั๋วกับก๋านสัมผัสตี้หั้นตี้นี่เนาะ เปิ้นว่าสารคัดหลั่งก๋านจาม ก๋านไอ ลมหายใจ๋ต่างๆ เนี่ย มันมีโอกาสตี้จะติด บ่เว้นแม้แต่ก๋านตี้เฮาเลือกซื้อสินค้าต่างๆ ถ้าเวลาเฮาไปกาดไปลีไปฮ้านสะดวกซื้อต่างๆ เนี่ย ยังลงเป๋นข่าวเนาะ มันก็จะยุบผ่อเนี่ย เหมือนกั๋นลอ ยุบผ่อแล้วก็วาง ยุบผ่อแล้วก็วาง ก็มันก็ต้องเลือกเนาะ เลือกของ อันนี้ก็หันใจ๋ ถ้าไปกาดนัดก็ดี กาดเจ๊ากาดแลงก็ดีเนี่ย ก็น่าหันใจ๋อยู่เหมือนกั๋น เพราะว่าก็ต้องเลือกผ่อเนี่ย ยุบผ่อ เอา บ่าถั่วนี่มันงามว่ะ มันยาวก่อเอ๊ะนะ ผักนี่มันมีแมงกิ๋นก่อเอ๊ะ เออ แมงกิ๋น เออ เอาอยู่ ถ้าแมงบ่กิ๋นข้าบ่เอา อันนี้พ่นยา เอ๊ะ อันนี้งาม อันนี้บ่งาม เปรียบเทียบลอ เตื้ออันงามนี่เปิ้นเอาไว้ตางบน อันลุ่มบ่งาม เนี่ย ผ่อกั๋นได้มันก็ต้องเลือก จิ๊นลอ อันนี้จิ๊นนี่ดีก็ลองผ่อลอ ยุบผ่อ เยียะ ป๋านี่ลอ ลองกดผ่อลอ เยียะ เหงือกมันสีชมพูอยู่ก่อนะ ต๋ามันเป๋นใด เยียะ มันมีวิธีเลือก อันนี้หมู่เฮานี่เข้าใจ๋กั๋นพื้นฐาน แต่ก๋านสัมผัสนั่นน่ะ ญาติโยม มันกี่คนตี้ต้องสัมผัส ไปซื้อครัวกั๋นห้าคนก็ห้าครั้งละตี้สัมผัสกั๋น เนี่ยมันก็อันตราย ถ้ายิ่งสำคัญเข้าไปใหญ่ ไปฮ้านสะดวกซื้อต่างๆ ปอดโธ่ ในฮ้านนี่ซ้ำเปิดแอร์ บางตี้นี่ 24 ชั่วโมง เข้าไปแล้วเนี่ยจะต้อง เนาะ เจื๊อมันอยู่กับตี้เย็นน่ะ ต๋ามตี้เปิ้นได้เสนอข่าวมานะ เนี่ยมันก็จะเป๋นลักษณะแบบนั้น เฮาไปยุบไปก๋ำตี้หั้นตี้นี่เนี่ย โยมต้องระมัดระวัง ถ้าได้ออกไปตางนอกนี่ จะไปเอามือเกาะหั้นก๋ำนี่ จะไปเอาศอกเต๊าหั้นตี้นี่ จะไปสัมผัส ถ้าสุดวิสัยมันติดมา ติดผ้าติดครัว เฮาก็บ่ฮู้เนาะ อันนี้มันต้องป้องกั๋นนะโยม ลูกหลานตานเต้าแนะนำเขาได้ บอกเขาได้ เปิ้นหื้อปิ๊กบ้านปิ๊กจองมาแล้วเนี่ย จะต้องเอาผ้าเอาครัวไปแจ้นะ ไปแจ้อยู่ แล้วก็ซักไปเลย ก็สบายใจ๋ อันนี้คือถ้าเฮาป้องกั๋นดีๆ มากึ๊ดใจ๋บางคนนี่ ผ่อแม่ญิงเนาะ โยมแม่ญิงหันคนนึ่ง อู้ หุ่นดี เหมือนกับดารา งาม เดินผ่านไป ก็ผ่อ ตี้สังเกตนี่บ่ใจ้ผ่ออะหยังโยม บ่สวมหน้ากากอนามัย บ่ใส่ละ โอ้ เสียดายนะ เข้าต๋ำฮาว่าสวยแต่รูปจูบไม่หอม ความหมายก็คือว่าบ่ระมัดระวังอะโยม บ่ระมัดระวัง บ่ฮับผิดชอบต่อสังคมอะ แม่นก่อ ใผก็กั๋ว แล้วก็ตั๋วเก่าบ่กั๋วบ่ว่า เกิดตั๋วเก่าไปฮับเจื๊อมาละ บ่แสดงอาก๋านนี่ลอ แม่นก่อ เหมือนกับเนี่ย อี่น้องเนี่ย ตี้มันไปฮับมา แล้วมันบ่แสดงอาก๋าน มันบ่มีอาก๋านหยังสักอย่าง แต่ว่าแพร่เจื๊อหื้อแม่มันได้ แล้วอยู่ดีกิ๋นดาย เดินอยู่กับเฮาโฮงเดียวกั๋นเนี่ย มันน่ากั๋วนะ ญาติโยมตังหลาย ต้องระมัดระวัง แม้แต่ญาติโยมไปกาดไปลีก็เหมือนกั๋นนะโยมเนี่ย ต้องห่างนะ บ่าเดี่ยวเปิ้นมีมาตรก๋าน เวลาไปกาดไปลีในยามเจ๊านะ หรือว่ายามเมื่อแลงเมื่อตอนก็แล้วแต่ เปิ้นจะมีก๋านเว้นระยะห่างตางสังคม เปิ้นว่า อันนี้ล่ะคือหื้อเฮาห่างกั๋นประมาณสักเมตรเกิ่งถึง 2 เมตร แต่ว่ากาดมั่วครัวแลงก็ดี กาดมั่วครัวเจ๊าก็ดี ก็เปิ้นถึงบอกว่ากาดมั่วลอ มั่วหรือมั่วเนี่ย มันคือมันวุ่นวะวุ่นวายกั๋นนะ ใผก็เข้าไปเบ็ดเสร็จยัดเยียดกั๋นนะแหละ มันอันตราย เพราะมันสัมผัสต่อกั๋นและกั๋น ฉะนั้นแล้วเนี่ย เฮาต้องระมัดระวังโยม มันก๋ายเป๋นว่า อัน ฮู้สึกแต่ละคนจะบ่ไว้วางใจ๋กั๋นไปเหีย แต่ว่าเป๋นดีดูเหมือนกั๋น เอ้า ก็ว่าไปต๋ามข่าว เนี่ยมันเป๋นอุทาหรณ์สอนใจ๋ ลูกสาวปิ๊กปอกจากต่างประเทศ เอาเจื๊อมาหื้อแม่ แม่เข้าไอซียู อ้อ หื้อเป๋นดีดู แล้วใจ๋ของลูกสาวมันจะสลาย เพราะอย่างเงี้ย ฮักแม่ แต่ว่าตั๋วเก่าบ่ฮู้จักป้องกั๋น เนี่ยก็เลยทำร้ายแม่โดยตี้บ่มีเจตนา ฉะนั้นก็ฝากหื้อศรัทธาญาติโยมว่า ปมาโท มัจจุโน ปทัง ความประมาทเป๋นหนทางแห่งความต๋าย กำว่าความต๋ายคือต๋ายใจ๋ ต๋ายใจ๋ตี้จะเป๋นเหตุทำหื้อผู้อื่นนั้นจะต้องได้เดือดฮ้อน จะต้องได้มีอันเป๋นไป จะต้องทำหื้อผู้อื่นนั้นได้ล้มหมอนนอนเสื่อ เฮาจะต้องตระหนักเรื่องเหล่านี้ญาติโยมตังหลาย มันเป๋นเรื่องตี้สำคัญนะฮะ เป๋นเรื่องตี้ใก้ตั๋วเข้ามาละ ฉะนั้นอย่าไปลาสา จะไปกึ๊ดว่าใผบ่เป๋น มันตึงบ่มีบ้านเฮาเนี่ย จะไปกึ๊ด มันบ่แน่นะ เพราะฉะนั้นแล้วเนี่ย อยู่กับบ้านน่ะดีละ ก้ายบ่ฮู้จะเยียะหยังก็เซาะหาอะหยังตี้มันเป๋นประโยชน์เยียะไปนะ มันตึงมีแนวตาง บ่าเดี่ยวเปิ้นเริ่มนะ เริ่มตี้จะมีก๋านกึ๊ดว่าเฮาจะเยียะจาใดหื้อเยียะก๋านบ้านได้ อี้เป๋นต้นเนาะ เขาก่ำลังยุคละอ่อนยุคใหม่เนี่ย เขาเริ่มตี้จะอู้กั๋นละ ถ้าเฮาอยู่บ้าน เฮาจะประชุมกั๋นตางออนไลน์ได้ก่อ อยู่บ้านเฮาจะก๊าจะขายอะหยังได้พ่อง อย่างอี้เป๋นต้น เนาะ อันนี้ก็เป๋นเรื่องของละอ่อน แต่สำหรับจาวไฮ่จาวนาของหมู่เฮาออกไปไฮ่ไปสวนเนี่ย ก็ยังปอว่า เพราะอยู่ก๋างไฮ่ก๋างนามันฮ้อน เจื๊อมันต๋ายหมดละ แต่จะไปลาสาตลอดนะ จะไปลาสาตลอด ถ้าเฮาบ่อยู่กับใผ บ่หยังใผ มันก็บ่มีปัญหาเนาะ เอาละ เรื่องนี้เป๋นอุทาหรณ์สอนใจ๋ญาติโยมตังหลาย อ่ะ มาแหมสักเรื่องนึ่ง จากหนังสือพิมพ์ไทยรัฐออนไลน์เหมือนกั๋น ฉบับวันตี้ 6 เมษายน พุทธศักราช 2563 เสนอข่าวในวันตี้ 6 ตี้ผ่านมาเนาะ เวลา 6 นาฬิกา 14 นาที พาดหัวข่าวว่าตะลึง เสือสวนสัตว์นิวยอร์กติดเจื๊อโควิด-19 ตั๋วแรกของโลก เอาละ ติดเจื๊อผ่านไปตังสัตว์แหมแล้ว พอเวลาลงไปสู่สัตว์ละทีเนี้ย ถ้าสัตว์มันมาคืนมาคน เฮาบ่ฮู้ว่ามันจะก๋ายพันธุ์มาแหมก่อ กรณีตี้มันติดเข้าไปสู่สัตว์นี่ครับ แสดงว่ามันก๋ายพันธุ์เข้าไปได้ละ ถ้าก๋ายพันธุ์เข้าไปได้ ถ้ามันจะปิ๊กขึ้นมา มันก็ก๋ายพันธุ์ขึ้นมาแหม เพราะว่ามันจะต้องมีก๋านปรับตั๋วของมันเนาะ เฮามาฟังว่ามันเป๋นใด เสือในสวนสัตว์นิวยอร์ก ได้ฮับก๋านยืนยันว่าติดเจื๊อโควิด-19 เป๋นตั๋วแรกของโลก ขณะตี้มีเสือกับสิงโตแหมหลายตั๋วตี้มีอาก๋านคล้ายกับอาก๋านป่วยของไวรัสตั๋วนี้ สำนักงาน ขออภัย สำนักข่าว CNN รายงานเมื่อวันตี้ 5 เมษายน พุทธศักราช 2563 ว่า เสือพันธุ์มาลายัน เพศเมียจื้อว่านาเดีย วัย 4 ปี๋ ตี้สวนสัตว์บรองซ์ของสมาคมอนุรักษ์สัตว์ป่าในรัฐนิวยอร์กของสหรัฐอเมริกา กวดแล้วก็ปะว่าติดเจื๊อโคโรนาไวรัสสายพันธุ์ใหม่ ตี้ก่อหื้อเกิดโรคโควิด-19 ในคน ก็ถือว่าเป๋นเสือตั๋วแรกของโลกตี้ติดเจื๊อไวรัสชนิดนี้ บ่แน่ใจ๋ว่าตั๋วแรกก็เพราะว่ามาปะกับเสือตั๋วเนี้ย ปะเจื๊อตั๋วเนี้ยเป๋นตั๋วแรกนี่เนาะ ต๋ามแถลงการณ์ของสวนสัตว์บรองซ์ เจ้าหน้าตี้เก็บตั๋วอย่างจากนาเดีย ก็คือเสือตั๋วเนี้ยนะ ไปกวด หลังจากมันกับเสือและก็สิงโตตั๋วอื่นๆ เนี่ย แหมห้าตั๋วมีอาก๋านไอแห้งๆ ซึ่งก็เป๋นสัญญาณบ่งบอกเถิงโรคตางเดินหายใจ๋ แต่บ่มีสัตว์ตั๋วอื่นแสดงอาก๋านป่วย ณ ต๋อนนี้ กึ๊ดกั๋นว่าเสือกู้ตั๋วจะปิ๊กมาหายดีเหมือนดังเก่า แม้ว่าหมู่มันจะมีความอยากอาหารลดน้อยถอยลง เหล่าแมวยักษ์ หรือว่าหมู่แมวยักษ์ในสวนสัตว์บรองซ์กำลังฟื้นตั๋วดีภายใต้ก๋านดูแลของสัตวแพทย์ และมีอาก๋านตื่นตั๋วร่าเริง และมีปฏิสัมพันธ์กับคนดูแลของหมู่มันตวย แถลงการณ์ของตางสวนสัตว์ระบุและก็ได้อู้เพิ่มเติมว่า ยังบ่แน่ว่าไวรัสตั๋วเนี้ยจะก่อหื้อเกิดอาก๋านอะหยังกับเสือเหล่าเนี้ย เพราะว่าสัตว์ต่างสายพันธุ์จะมีปฏิกิริยากับไวรัสสายพันธุ์ใหม่แตกต่างกั๋นออกไปคนละอย่างละอย่างละอย่าง ทั้งนี้ก็กึ๊ดว่านาเดียกับเสือตั๋วอื่นๆ เนี่ย ติดเจื๊อโคโรนาไวรัส จากนึ่งในลูกจ้างของสวนสัตว์ตี้ติดเจื๊อไวรัสตั๋วนี้แบบบ่แสดงอาก๋านป่วย ขณะตี้ดูแลหมู่มันตวย โดยเหตุก๋ารณ์นี้เยียะหื้อสวนสัตว์บรองซ์ประกาศหยุดหื้อบริก๋ารตั้งแต่วันตี้ 16 มีนาคมแล้ว ตั้งแต่ปู๊นละก๋างเดือนตี้แล้วละ นี่ก็เป๋นแหมสาเหตุนึ่งว่า คนตี้ติดเจื๊อไปเยียะก๋านในสวนสัตว์ แล้วเอาเจื๊อนี้ไปหื้อสัตว์ ถ้าต๋ามหลักนี่มันจะบ่แพร่ระบาดไปนะ ก็สู่สัตว์ ทีนี้เนี่ยผ่านไปแสดงว่ามันผ่าเหล่าไป ไอ้เจื๊อมันมีก๋านปรับตั๋วแหมละนะ มันเป๋นลักษณะนี้ อย่างตี้เฮาเกยสันนิษฐานไว้ว่า ครั้งแรกนี่มาจากค้างคาวเอ้ยเนาะ อันนี้เป๋นก๋านสันนิษฐานนะ กึ๊ดไว้ นี่แหละญาติโยมตังหลาย ถ้าเฮามาอ่านในเรื่องเหล่านี้ เปิ้นก็ฮ้องว่า เออ เหล่าสัตว์เป๋นไปต๋ามกรรมเนาะ กรรมแปลว่าก๋านกระทำ ญาติโยม บ่ใจ้แค่บาปบุญคุณโทษ กรรมแปลว่าก๋านกระทำ ก๋านกระทำของใผ ก็คือก๋านกระทำของคน เพราะว่าคนเนี่ยติดเจื๊อ แล้วเอาไปหื้อสัตว์ เนี่ย ศรัทธาญาติโยมตังหลาย ทีเนี้ยคนมันก็บ่ฮู้ ถ้าคนฮู้มันก็บ่ไปเยียะก๋าน อันนี้แหละมันย้อนหื้อเฮาได้กึ๊ดว่า โอ้ มันน่ากลัวเหมือนกั๋นเนาะ น่ากลัวตั๊ดตี้ว่ามันคนเป๋นพาหะ แล้วเฮาบ่ฮู้ว่าคนในสังคมใผเป๋นพาหะ บ่พาหะพ่อง หมอกา พยาบาลกา ครู ตำรวจ ทหารกา จาวบ้านแม่กา ป้อขายตุ๊เจ้า พระเณรกา เฮาบ่ฮู้โยม ก๋ายเป๋นวุ่นวะ วุ่นวาย เกิดความตื่นกั๋วกั๋น ฉะนั้นเฮาจะต้องตั้งมั่น ต้องตั้งมั่นอยู่ ต้องมีสติ จะไปตื่นกลัวกับสิ่งเหล่านี้จ๋นเกินไป แต่เฮาป้องกั๋นไว้ มันก็บ่ใจ้ว่าจะติดกั๋นง่ายๆ แต่ว่าเฮาบ่ประมาทเนาะ บ่ประมาท ล้างมือด้วยแอลกอฮอล์ หรือว่าซ่วยมือล้างมือกับน้ำหมั่นๆ เนาะ นี่แหละก็จะเป๋นลักษณะแบบนี้ของเกี่ยวกับเรื่องราวของโคโรนาไวรัส อ้าว หยุดเหียกำ ก็เดี๋ยวก็ไปผ่อข่าวอื่นเหียพ่องเนาะ 95% เปิ้นอู้เกี่ยวกับเรื่องโคโรนาไวรัสเนี่ย รวมถึงเรื่องของการเมืองอะหยังต่างๆ ก็เกี่ยวข้องกับหมู่นี้หมด บ่ว่าจะเป๋นเรื่องของทุจริตหน้ากากก็ดี บ่ว่าจะเป๋นเรื่องของประชุมสภานะ หันตัง สว จะสละเงินในเรื่อง สละเงินเดือนเพื่อตี้จะหื้อประชาชนได้ก่อน ในยุคตี้ข้าวยากหมากแพง แล้วก็โคโรนาไวรัสอี้นะ ก็เกี่ยวกับเรื่องหมู่เนี้ยนะ อาตมาก็ผ่อแล้วเนี่ย โอ้ มีก้าข่าวโควิด โอ้ย กึ๊ดไปกึ๊ดมาก็ อ้าว นำเสนอสิ่งนี้ก็นำเสนอสิ่งนี้ ถือว่าเตือนกั๋นบ่หื้อประมาทก็แล้วกั๋นเนาะ เดี๋ยวแหมสักกำนึ่งเนาะ เฮามาปะกั๋น ปี้น้องคณะศรัทธาญาติโยมเจ้าข้าตังหลาย พักสักกำเดียวเน่อ